హాయ్ ఫ్రెండ్స్, ఇంట్లోనే మనం వాటర్ హీటర్ ఎలా రిపేర్ చేసుకోవాలో చూపిస్తారండి. ఇది రెడ్ వేర్ పక్క ఉండేది, రెడ్ వేర్ అయితే పెట్టాను, లైట్ అయితే రావట్లేదు. సో అక్కడ నుంచి నేను ఇక్కడ ఇటు పక్క వచ్చేసి ఇవతల బ్లాక్ వేర్. సో ఈ పీస్ పని చేస్తుంది, లైట్ వస్తుంది, అంటే ఈ కేబుల్ పని చేయట్లేదు. కొత్త వైర్ అయితే బిగించేస్తున్నాను ఫ్రెండ్స్, చూసుకోవచ్చు. ఇక్కడ లాంగ్ పెట్టేసి మనం స్క్రూ డ్రైవర్తో టైట్ చేసుకోవాలి. దీనికి వైర్ ఒకటే పోయేది, ఏం పోదు. సో ఇక్కడికైతే వచ్చేసింది. మన స్క్రూ డ్రైవర్ తోటి లోన స్క్రూని బిగించేసుకోవాలి. ఒకవేళ మీ ఇంట్లో కూడా ఇలాగే హీటర్ రిపేర్ వస్తే చూసి బిగించేసుకోండి, సింపుల్ గా ఉంటుంది. ఫిట్టింగ్ అయితే కంప్లీట్ అయిపోయింది. ఇక్కడ మన చెకింగ్ ల్యాంప్ కనబడుతుంది కదా, ఈ చెకింగ్ ల్యాంప్ ఇలా పెట్టుకుంటే చూసుకోవచ్చు, లైట్ వస్తుంది. ఈ లైట్ వస్తుందంటే మనకి బాగున్నట్టు హీటర్. సో కంప్లీట్ అయిపోయింది.